హైదరాబాద్లో సాయంత్రం ఏం వాన పడ్డదుల్లా మూసి ఎంత కసితోటి వారిందో చూసిరు కదా. మూసి తెల్లారి శాంతించింది కానీ మబ్బులు మళ్ళా మూసుకుపోయినట్టు వచ్చి మాపటించి ఏమో దంచుడు దంచింది వాన. ఆ వాన దెబ్బకు పాత బస్తీ దిక్కైతే చిన్న పర్సన్ కాలేదు. అగో చూడుండ్రి డేకిసలు వరదలు ఎట్లా తేలుకుంటా పోతున్నాయో. మరి ఇన్నొద్దులు పొయ్యి మీద ఉండి ఉండి వేడికి వశపడక ఓసారి నీళ్ళ దుంకి ఇన్నొద్దుల మంట సల్లార్చుకుందాం అనుకున్నాయో ఇట్లా. RRR సినిమాల రామ్ చరణ్ జబ్బల మీద ఎక్కించుకున్న ఎన్టీఆర్ అన్న లెక్కనే మంచిగా ఓ దాని మీద ఒకటి ఎక్కిపోతున్నాయి కదా. అగో అవట్ల వరద నీళ్ళలో కొట్టుకపోతుంటే చూసేటోళ్ళు నవ్వుతున్నారు గాని పోయి ఆగబడతలేరు. పాత బస్తీలా మాపటించి పడ్డ వానకు కాలనీలన్నీ కట్టలు తెంపుకున్న చెరువులైనాయి. ఇళ్లకి నీళ్ళొచ్చి మస్తు తిప్పలు పడ్డారు. అన్ని సిమెంట్ రోడ్లతో నింపేసి నీళ్లు అవు సందు లేకుండా చేస్తే మరి నీళ్లు ఇళ్లకి రాకుంటే ఏడిపోతాయి అంటున్నారు ఈ ముచ్చటెరికైన వాళ్ళు.